자, 이제 지공을 끝내고 지금 이제 레인이로 왔습니다. 자, 지금부터 이제 볼 테스트를 진행을 해볼 거고요. 지금 현재는 2000 그릿 아발론 샌디드 마감 외피 상태입니다. 처음에는 센터에서 한 10보드 정도 내려와서, 자, 타겟은 한 17보드에서 18보드 정도로 한번 공략을 해 보겠습니다. 오. 마찰력이 엄청 강한데요. 지금 현재 외피 마찰이 엄청나게 세게 반응을 하는 모습을 보여줬고요. 지금 아웃사이드로 많이 나갔는데 볼이 반응을 해서 들어오네요. 자, 다시 한번 던져볼게요. 야, 이것도 들어오네. 자, 이걸 뭐라고 설명해 드려야 될지 잘 모르겠어요. 야, 그냥 지금 엄청나게 강합니다. 엄청나게 강해요. 지금 바로 정비 직후에 아랫자리로 내려와서 내보냈는데도 불구하고 지금 엄청나게 강한 반응으로 지금 백엔드에서 올라와 주고 있어요. 네, 조금 더 보셔야 될 것 같아요. 자, 다시 한번 가겠습니다. 와. 자, 백엔드에서 이렇게 반응을 해주네요. 야, 이거는 빅브로랑은 완전히 다른 느낌이에요. 빅브로처럼 공이 이제 넘어와 주는 것이 아니라, 이거는 완전히 다른 세계의 볼인 것 같은데요. 자, 이 정도 마찰력에 이 정도 반응 액션이면은 괜찮습니다. 자, 다시 한번 투구해 보겠습니다. 와, 강해요. 자, 9번 핀이 있을 정도로 지금 마지막 핀 히팅 때 입사각이 아주 강합니다. 지금 정비 패턴은 다시 한번 말씀드리지만은 스톤컵, 18의 스톤컵 정비고요. 43핀트에 이제 센터에 약간 헤비 오일의 레임 패턴인데, 예전에 저희가 라이브로 리뷰를 했을 때 똑같은 패턴이거든요. 그때보다도 훨씬 더 많이 강한 느낌을 지금 받고 있어요. 바깥쪽 미스 했는데도 막 그냥 다 들어와요. 엄청 센데요.
자, 이제 샌딩 볼 테스트를 마쳐봤고요. 이제 1시간 뒤에 볼을 폴리싱을 해서 다시 한번 테스트를 하겠습니다. 잠시 후 다시 뵙겠습니다.